잘해주기만 하면 돼. 얼마나 더 프리나님보다 무대가 잘 어울리는 존재가 있을까? 이 다음은 심판이 열리지 않을까? 다들 신의 가호를 눈에 받아 보이는 게 우리 아이가 건강하고 역시 똑똑하게 마술이 더 태어나길. 재밌어. 그보다 나는 그냥 무탈하게 자라주기만 하면 돼. 너무 길고 너무 외로워. 프리나님보다 무대가 잘 어울리는 존재가 역시 있을까? 마술이 더 다음은 재밌어. 심판이 열리지 않을까? 신의 가호를 받아